అండ్ అందరికీ నేను గత కొన్ని రోజుల నుంచి స్ట్రీట్ డాగ్స్ పట్ల మనం తీసుకోవాల్సినటువంటి జాగ్రత్తల గురించి మిమ్మల్ని అలర్ట్ చేస్తూనే ఉన్నానండి. చూడండి ఇక్కడ వీధి రాజం ఎలా ఉందో, అసలు టైగర్ లాగుంది ఇది. ఒక్కొక్కసారి ఎంట పడుతుంది, ఈరోజు ఎంట పడట్లే, వదిలేసింది నన్ను. ఎందుకంటే బ్లాక్ చేస్తున్నాడని చెప్పేమో. నిన్న యాక్చువల్గా అంబర్పేటలో అనుకుంటాండి, ఒక 4 ఏళ్ల బాలుడి పైకి వీధి కుక్కలని తీసుకొచ్చి పాపం దాడి చేశాయండి. ఆ దాడిలో బాబు చనిపోయాడని చెప్పి ఈరోజు పేపర్లో కూడా వచ్చింది. చాలా బాధ అనిపించిందండి. జిహెచ్ఎంసీ వాళ్ళ బండి వచ్చినప్పుడేమో ఇవన్నీ దాక్కుంటాయి, దొరకవు. కొంచెం ఊరు దూరంగా వదిలేయాలండి. జంతువుల పట్ల మనం ప్రేమ కలిగి ఉండాలి, కానీ ఇవి మన మీద ఏకదం దాడి చేస్తున్నాడు. ఇదైతే మొత్తం చాలా డేంజర్ కుక్క అండి. ఇదైతే లైన్లోని చూడండి, ప్రశాంతంగా ఉంటేనేమో బాగానే ఉంటాయండి, లేకపోతే మన పని అయినట్టే. పొద్దున కూడా నేను మార్నింగ్ మిల్క్ వెళ్ళినప్పుడు డాగ్స్ ఉంటాయి కదండి, అవి వాళ్ళ ఏరియా పనిచేసుకుంటాయి అన్నమాట. వేరే కుక్క వచ్చినట్టుంది, దాని మీద దాడి చేస్తూ పాపం షాప్లోకి దూసుకొని వెళ్ళిపోయినాయండి మొత్తం. ఆ షాప్ ఓనర్ గారు మొత్తం క్లీన్ చేయడం అదంతా కూడా నేను మార్నింగ్ చూశాను. నేను షాప్లోకి దూసుకెళ్ళిపోతే ఎంత కష్టం ఉంటుందండి అసలు. వీధి కుక్కలు ఇట్లా బండి కింద కూడా పడుకుంటాయండి, జాగ్రత్తగా ఉండాలి. మనం బండి వెనక నుంచి వెళ్ళిపోతుంటాం, ఒక్కోసారి మన ఎంట పడతాయి అవి. అసలు ఇంట్లో పెంచుకునే కుక్కలకైతే వాళ్ళ ఇంట్లో వాళ్ళు తప్ప అందరూ కూడా విలన్లాగానే కనిపిస్తారండి. మీదకి దూసుకొచ్చేస్తుంటాయి మొత్తం. ఈ రూట్లో అసలు కుక్కలు చాలా ఉంటాయండి మొత్తం. నేను చూపిస్తాను మీకు. ఒక్కొక్క టైగర్ లాగానే ఉంటుందండి మొత్తం. చూడండి ఇట్లా చూస్తున్నా అసలు. నిజంగానేనండి, మనం కొత్త ఏరియాకి వెళ్ళినప్పుడు ఫుల్ హ్యాండ్స్ షర్ట్ వేసుకోవాలి, ఫుల్ ప్యాంట్ వేసుకోవాలి. వీలుంటే అసలు షూస్ సాక్సులతో సహా వేసుకొని వెళ్ళాలండి. ఎక్కడ మనని పట్టి పీకినా దొరకకుండా ఉండాలన్నమాట. లేకపోతే ఒక కర్ర అయినా ఒక రాయి అయినా పట్టుకొని వెళ్ళాలి. అయితే ఈ కుక్కలు కరిచేస్తున్నాయండి బాబు. ఆ లైన్లో వెళ్ళాలంటేనే భయం అవుతుంది అసలు. ఈ లైన్లో కూడా చాలా కుక్కలు ఉండేవండి. నా జిహెచ్ఎంసీ బండి వచ్చిందనమాట. నిజం చెప్తున్నా కదండి, మార్నింగ్ అయితే పాపం పాలు తేవడానికి వెళ్ళినప్పుడు ఒక 9-10 కుక్కలండి. అసలు ఒక కుక్క మీద దాడి చేయడానికి షాప్లోకి దూసుకుంటూ వచ్చేసినాయి మొత్తం. ఆ కుక్కల దాడిలో ఒక్కొక్కకి రక్తం వచ్చేసింది. షాప్ ఓనర్ గారు మొత్తం క్లీన్ చేసుకోవడం అంతా కూడా నేను చూశానండి. అమ్మో, డేంజర్ అయిపోయినాయండి. ఒక్కసారి ఎందుకో కుక్కల్లో కోపం పెరిగిపోతుందండి. కొన్ని అయితే శాంతంగా ఉంటాయి, అసలు ఎంటర్టైన్మెంట్ గుడిస్తుంటే మనకి. ఏదైనా సరే కొంచెం జాగ్రత్త తీసుకోండి అంతే తప్ప, మనం అలర్ట్ ఉండమని చెప్పడమే తప్ప వాటిపైన మనం ఎందుకు ఇది చేస్తామని. కానీ అన్ని ప్రాణుల పట్ల మనం కలిగి ఉండాలి, కాకపోతే మన జాగ్రత్త మనం తీసుకోవాలి. నిన్న ఒకసారి బండి వచ్చి కొన్ని కుక్కలు తీసుకొని వెళ్ళిందండి, అందుకే కొంచెం ఈ లైన్లో ఎక్కువ కనబడట్లేదు. సో మనం కూడా ఏం చేయాలంటే, ఒకవేళ కానీ మనకి ఎక్కువ కుక్కలు కనిపించినట్టయితే జిహెచ్ఎంసీ వారి నెంబర్ ఉంది కదండి, ఆ నెంబర్ కోసం మనం కాల్ చేసినట్టయితే వాళ్ళు తీసుకెళ్తారండి. తీసుకెళ్ళి ఏం చేయరండి, ఇంజక్షన్ చేసి దూరంగా వదిలేస్తారు. ఇవ్వండి, ఇక్కడ అంతా చెత్త ఉండేది, చెత్త చుట్టూ కుక్కలు ఉండేవి అనమాట. ఇక్కడే చాలా చక్కగా జిహెచ్ఎంసీ వాళ్ళు చాలా క్లీన్ చేశారండి. వాళ్ళకి ధన్యవాదాలు తెలియజేయాలి అసలు. థ్యాంక్ యూ అండి. చిన్నపిల్లలు మాత్రం దయచేసి బయట వదిలిపెట్టేయకండి, కొంచెం కేర్ తీసుకోండి అమ్మ. కొంతకాలం తప్పదు, పిల్లలు కదా. థ్యాంక్ యూ అమ్మ. ఒకవేళ కానీ ఇంటి దగ్గర చుట్టుపక్కల చాలా కుక్కలు కానీ ఉన్నట్లయితే కుక్కలు పట్టుకోవడానికి మన జిహెచ్ఎంసీ వారి బండి నెంబర్ ఉంటుంది. భయ్యా, ఆ నెంబర్ ఏమని తెలుసా మనకి? కుక్కలు పట్టుకునే బండి నెంబరు. ఆ నెంబర్కి వేస్తే వాళ్ళు పట్టుకుంటారు కదా. థ్యాంక్ యూ భయ్యా, థ్యాంక్ యూ. చూడండి నేను చక్కగా చేశారు, ఇక్కడ అంతా చెత్త వేస్తారు, అసలు చాలా నీట్గా చేశారు. థ్యాంక్ యూ భయ్యా, మీ సేవలకు మాత్రం చేతులెత్తి వందనాలే.